అమెరికాను మంచు తుపాను వణికిస్తోంది. విపరీతమైన చలిగాలులకు ఈశాన్య అమెరికాలో ప్రజలు ఇళ్ల నుంచి బయటకు రాలేని పరిస్థితి నెలకొంది. మిస్సౌరీలో చలిగాలుల తీవ్రత తగ్గలేదు. సెయింట్ లూయిస్ లో రహదారులపై 27 సెంటీమీటర్ల మేర మంచు పేరుకుపోయింది. ఫలితంగా పలు రహదారులను మూసివేశారు. ఇల్లినాయిస్, న్యూయార్క్, బోస్టన్, ఫిలడెల్ఫియాలో పరిస్థితి దారుణంగా ఉన్నట్లు అధికారులు వెల్లడించారు. దాదాపు 3700 విమాన సర్వీసులు రద్దు చేసినట్లు తెలిపారు. చికాగోలో ప్రతికూల వాతావరణ పరిస్థితుల కారణంగా రైలు సర్వీసులు నిలిచిపోయాయి. మరికొన్ని రోజుల పాటు భారీ వాతావరణ మార్పులు చోటు చేసుకుంటాయని అధికారులు అప్రమత్తంగా ఉండాలని వాతావరణ శాఖ హెచ్చరించింది.